Hi everyone and welcome back. How are you guys today? You guys, I am so excited to be back today because today we're back with yet another 17 reaction. You guys look funny on us right now. I'm actually really excited about today. I'm also slightly sad as well, and I know this may sound silly because I have been told like many times that the next season is also like behind the scene type things, and if you guys know me, you know how much I love that. And I know that they also did like a spin-off series of like strictly behind the scenes stuff, but look, this season, you guys, I don't know what it is about it, but I feel like I've become like emotionally attached to it, and I say that because I feel like I've actually learned a lot more about them, and my love for the group and my like appreciation has grown deeper, and I love this season so much, and knowing it's about to come to an end is it's a little bittersweet, to be honest. But you know what? I'm also very excited because after this we have so much more to watch, and I can't wait to see where it goes from here and to see like the variety stuff. Because look, for anyone who did not watch Carrotland, that skit apparently that skit is what's gonna help me like more prepare me, I should say, for the variety content, because it was a crackhead. It was crackhead behavior, and I need to be ready. I need to be ready, right? So yeah. Also, I've had new problems. I've had new problems develop since then. So yeah. Yeah, but you know, it's fine. It's fine. What? Say what? I don't know. But look, we're here and we're gonna do this. Now, like I said, we are on the last four episodes of 2017, being 26, 27, 28, and 29. I have no idea where we're gonna go, but if I remember correctly, in the last episode, we were like preparing for the Teenage album, which I have actually reacted to. If you have not seen it, please go and watch it if you would like. But yeah, I guess we're gonna do this and see what happens. Yes. But before we get started, before we do anything, I do want to make sure that we're set up, that we're recording, because well, that is important. We are. This is good. Let me go ahead and pull this video up for everyone to see and check the volume. Volume should be good, hopefully. If not, we can always adjust it. And yeah, I guess let's go ahead and do this and see what happens. Let's go. Okay. I'm gonna miss that because that's not in the variety thing. I'm gonna miss the intro. Hi. 안녕하세요. 저희는 지금 밤 어둡다. 지금 밤이에요. 저희 세븐틴은 지금 컴백쇼 VCR을 위해서 지금 촬영을 하고 있습니다. 아, 네. 안녕하세요. 안녕하세요. 촬영 아직 다안 끝났죠? 네. 저는 지금 구강, 이 뭐라고 하죠? 구강 세정. 아니요. 수초? 수초 근조 안 그리고. 네, 가글. 가글하는 그 광고를. 수초 근조 안 그리고. 네, 가글. 가글하는 그 광고를. 패러디하는 걸 했습니다. 저는 이제 이렇게 하는 거야. His VCR was a mouthwash commercial? Well, a spoof of a mouthwash commercial. How random! 사실 컴백 준비하는 거잖아요, 그렇죠? 안 설레고요. 또 뭐랄까, 진짜 컴백하는 느낌이 든다고 할까요? 좀 실감이 되는 것 같아요. 지금 보시는 캐럿 분들은 행복하시나요? 행복하실 거예요. 행복하시나요? 행복하실 거예요. 네, 행복하셨으면 좋겠고. Very happy. 남은 촬영도 잘하고 네, 즐겁게 마무리하죠. 네, 안녕할까요? 네, 그리고 저 5대5 가랑이 탔습니다. 예, 잘하셨습니다. 안녕. Good to know. 네, 그리고 저 5대5 가랑이 탔습니다. 예, 잘하셨습니다. 안녕. 네, 안녕. You're so cute though.
오케이. 이걸 어때? His hair wasn't like that in the MV, was it? Please keep in mind, I've watched those videos like a year ago, and I have not watched them since then. They're on my phone, I listen to them all the time. However, I haven't seen the video in a very long time, so, I don't remember that. 많이 커요. 맞아요. 그래서 키라도 눈 앞에서 노래 보여줄 수 있어요. He's so cute. 좋습니다. 오우시 씨, 퍼프 수장이자 리더이자 수장이자 리더 형이자 Andrew 오늘 오늘 어떠셨어요? 아 근데 진짜 왕곡을 안 했는데도 okay. 힘드네요. 아 그러니까요. 아, 혹시 이 춤은 콘서트에서도 하지 말고 약간 비밀을 보고 약간 여기서 좀 뭔가 13보에만 볼 수 있잖아요. 진짜 그럼 평생 못 보겠는데요? 13보에 없으면 13보에 우리 마음속에 있는 줄 아 알겠습니다. 우리가 체력을 더 키워야되는 순간이에요. 네 알겠습니다. He's so handsome. 안녕 보죠. I haven't seen this. I've heard of this performance, however, I have not seen it. I have not seen it because it's an Mnet stage, and you guys know Mnet is not the friendliest with reacting. So. Oh my water bottle's so far away. 지금 M.N.E.T. 프레젠트 스페셜을 위해서 They're so handsome! 굉장히 지금 거의 뮤직비디오 느낌으로 그쵸, 진짜 송도에 어느 건물 옥상에 올라와서 찍고 있습니다. Okay. 계속 연습실에서 만났어요. 언니는 현실에서 왔어요? 현실에서 왔어요. 저도 현실에서 왔어요. 어디서 했잖아요. 다른 곳에서 어디서 했어요? 어디서 했죠? 아마 이게 바로 아니야, 커피 꿈에서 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 연습하는 거 아니야? 정확한 대칭 이걸로 맞추기 위해서 이렇게 먼저 스테이지로 들어와서 저를 맞춥니다. 대단한 리더들. 전 씨 지금 입고 계신 옷이 새로 나온 옷인가요? 처음 보는 브랜드인데요. 핏이라면 다이나트. 네, 여러분 아실지 모르시겠지만 이게 굉장히 많이 광고에 나왔어요. 혹시 okay. 라디오 듣는지 모르겠지만 세븐틴의 그 정한이의 따뜻한 우유 한 잔인가? 거기에도 광고가 나오더라고요. 저는 그거 보고선 와 진짜 사야겠다. 정말 따뜻하다고 하더라고요. 피트핏이지만 정말 따뜻하다고 해가지고 제가 하나 구입해왔습니다. He's so cute. 피트핏이지만 정말 보온성이 정말 대박입니다. 네. 스포츠 브랜드는
Dynafit. Dynafit. 옥센에서 약간 그런 거 불러줄 것 같아. 그런 노래 있잖아. 왜 이래 난 이제 커버린 누가 아틀란티스의 소녀. 오, 오, 오. When is he not a ball of energy though? Oh, oh, get it. 추위 언제 가시나 가시나? 알겠습니다. Why is that? Why? It's too much. Oh, they look so handsome. Dun, dun, dun. Look at his hair. His hair, the perm, the curls. I love it. I love it. Okay. Okay. He looks really handsome, like really handsome now. I can't stay still. Dude, he's so handsome right now. Hi. They look so good. Oh my gosh. It was a really good album. Hi. You're so cute. 처음에 엄청 말했잖아요. 엄청 흥분된다고 막 아주 기대된다고. Oh my god, just look at his eyes. Look at his face. Look at his eyes. Well, not right there because that. Look at him. Look at him. I can't. He's so beautiful. 처음 말했잖아요. 엄청 흥분된다고 막 아주 기대된다고. 진짜 진짜 마음이 없는 집이 안 돼요. Exactly. 네. Oh my god. 찾아 주시는 분들. 그리고 혹시 컴퓨터예요? 아니요. 사람이시죠? 네. 네. 감정이 많이 없어 보이시는데? 있습니다. 저희가 사실 내일은 저희 세븐틴 프레젠트 컴백쇼가 나오잖아요. 네. 팬분들이 많이 기대하실 것 같은데 한마디 해주세요. 기대해주세요. 이거 내가 질문하니까 그런가? 네, 맞아요. 아, 네. Oh my god, Jesus. 네, 맞아요. 아, 네. 네, 안녕하세요. 안녕하세요. 1집을 낸 지 엊그제 왔는데 벌써 저희가 저희 2집을 냈어요. 뭐 이렇게 세븐틴 프로젝트 걸맞는 앨범을 내는 것 같아서 너무 기분 좋고요. 저희 이번 타이틀 박스도 많이 사랑해 주시면 좋겠습니다. 멋있어. 박스도 많이 사랑해 주시면 좋겠습니다. 멋있어. 세븐틴.
일단 공개해야 되는데요. DK in the back. Okay, look, I wasn't anticipating getting, like, really attacked by just the visuals in that episode. That was a lot. That was a lot. Look, I've seen the stuff for this comeback. Aside from that Mnet Live stage thing on the rooftop, I haven't seen that yet. But the MVs, the photos, I thought I've seen everything, but I don't feel like I know those looks. I don't feel like I know those looks, and I've been, I'm fine. You know what? I'm fine. I'm fine. We're gonna move on. Yeah. We're just gonna get into episode 27. I need water first. Couldn't find water, so I got another Gatorade to help quench my thirst, apparently, because, yeah. Let's do this. Let's go ahead and get into it. Dun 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 dun. Hi. 저희 프레젠트 쇼. 뭐를 했지 않나요? 프레젠트 쇼에서 했는데 잘 나온 것 같아서 오늘 더 잘할 수 있게. 오늘도 사전 녹화에 팬분들이 굉장히 많이 들어오신데 엄청
캐럿들 만날 생각이시군요. 네, 심장이 응원법을 알고 나서 하는 무대이고 또 다르죠. 아, 그러네. 그래서 네, 얻는 힘이 다를 것 같아서 너무 기대됩니다. 잘하고 오겠습니다. 하나 열심히 해주세요. 네, 하나 둘 화이팅! 원씨 화이팅! 야. Very much fan fans in the crowd have to be insane. Yeah, fighting. He's so handsome. Would you fighting? Yeah, fighting. He looks so handsome. 저희 녹화 가겠습니다. Oh, this is so cool to be able to see this. 5, 4, 3. As one group leans forward. Ridiculous. Yes! Oh, I'm so proud. Hi! 형들이 잠깐 휴식 타임을 갖고 있는데 okay. 예민 멤버들은 이렇게 자기도 하고 그래서 저랑 준호만 Oh, my battery's dying! Oh no! Technical difficulties. I definitely forgot to plug my computer in, so she's plugged in now, so we should be good. Yes, I did rewind it just a little bit, but yeah, sorry, let's do this, let's go. Hi! I don't realize that. Okay. I love them. 너무 맛있게 먹었습니다. 감사합니다. 랍스터 교육이 촉촉감 입어가지고 닭강정이 너무 맛있어요. 닭강정 촉촉감 입어가지고 그리고 저는 그 초콜릿도 진짜 좋아요. 초콜릿은 아직 안 먹었어요. 아, 맛있었는데 저희는 이제 생방을 위해 네, 잡도록 하겠습니다. 굿나잇. 생방을 위해서 잠깐은 굿나잇. 아침 일찍 일어났으니까요. 좀 쉬어볼까요? 네, 쉬어보겠습니다. 쉬어보겠어. 쉬어볼까요? 안녕. 승관이의 과일 먹방. I love fruit. 이건 저희가 첫 방송에서 형들이 주셨습니다. 먹다가 원래 입맛이 없어가지고 좀만 먹어야지 하고 했는데 Was that a good strawberry? What do you love pineapple? Hi! Hi, Angel! I love that you- Hi! 지금 이 자리는 항상 제가 쇼 챔피언이 오면은 항상 제가 쉬는 자리입니다. 근데 제가 이렇게 쉬고 있는 와중에 코시가 딱 올라왔습니다. 안녕하세요. 네. 이건 또 솔직한 명당. 뭐죠? 쇼당입니다. 쇼당입니다. 나무. 땅. 어? 와, 이게 산자들. 이 황대와 자연이 잘 어울러진 그런 자리입니다.
그리고 이 문은 또 좋은 점이 이렇게 또 너무 덥다. 지금 이렇게 덥는데 여기 딱 문을 야 이렇게 열면 너무 추워요. 너무 추워요. 에어컨이 필요해. 에어컨이 꼭 필요하고 여기 이렇게 또 이렇게 딱 마실 거 하나 들고 이렇게 딱 와서 앉아 있으면 정말 난 부럽지 않습니다. 부럽지 않아요. 혹시 김가영 씨는 여기 왜 왔어요? 베이지에 있다고 하는데 답답해서 잠깐 나왔어요. 그렇죠. 여기가 쇼당이거든요. 쇼당? 네. 답답할 때마다 이 밖을 보면서 바쁜 삶 속에 여유를 찾는 건가. 근데 지금 바람 불면서 나무 흔들릴까 굉장히 좋은 것 같아요. He looks slightly lost in like daisy and I love it. 굉장히 좋은 것 같아요. 그렇죠. 여기가 진짜 누누이 말하지만 현대사회와 자연이 어우러지는 굉장히 좋은 어떤 말씀이신지 알 것 같아요. 현대사회에서 온 김에 여기서 좀 쉬다 오세요. 이미 쉬고 있어요. 아, 또 얼마나 쉬고 있어요. 목이 좀 있어요? 아, 뭐가 들었는지 Here's what's in your head. She's giggling. 목이 좀 있어요? 네. 네. I don't know if I want to see what's inside of his head. 오, 이거 보이시나요? 보여. 야 이거 진짜 아파. 오, 정말 형 머릿속에 이런 게 있구나. 아, 오, 어떻게 진짜? 와, 굉장히 만족들이 뛰어나. 그래요? 네. 혹시 마음속에 뭐가 있어요? 저 실례요? That's not his head. 뭐 안 보이는데? But darkness, oh. He went into his chest. Oh, he just. Oh, I don't see anything. Oh, 네 여러분들도 바쁜 삶 속에 조금씩의 여유를 찾기 바랍니다. I love him. 여러분 여유를 찾으세요. Yeah. 고이 Yes! So cute. Dun, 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 dun. Hi. Excuse me. Where are we going? Ooh. Hi. 첫 회사인 어때요? 기분 좋습니다. 굉장히 설레네요. 그래도 회사에는 되게 오랜만에 하는 것 같아요. 그렇죠. 지금 저희가 여기 이렇게 앉아 있지만 네. 지금 앞에 이렇게 사람들이 카메라 워킹이 불안한데요. 아 이게 예술적으로 이렇게 살짝 삐뚤게 이렇게 삐뚤게 예술적이지 않습니까? 티 첫 번째 회사인에 를 하게 되었습니다. 네. 네, 그러면 단체 인사 한번 들어볼까요? 세대! 세븐틴! 안녕하세요, 세븐틴입니다. 안녕하세요. 안녕하세요. 좋아요. 네. 안녕하세요. Hi. Hi. He's so handsome. Oh, I can't pause. Hello? Okay, I'm sorry. What is happening? Why can't I go back? I just want to see Vernon again. Hello? Ah! I love you. Look at how handsome he is. Look at him. He looks like a prince.
Oh my god. 뒤돌아졌네. 저희가 뭘 하면 좋겠어요? 아니네요. 사인회를 이제 Oh, he's so handsome. Oh my god, don't worry about me, but you did. 사인회를 이제 합니다. 오랜만에 또 팬분들 만나서 You're really close to him. 얘기하면 또 에너지를 얻고 가는 것 같아요. 첫 번째 팬사. 화이팅! 안녕. 여기가 없네. We're being passed on. Hi! Oh my god, it's an equipment. 첫 번째 팬 사인회 TA과 함께하고 있습니다. 안녕. 쫀쫀쫀. Hi! He's in a box. I can't handle that. It's too small for me. Oh, oh no. Oh my gosh. Oh, this fansign is so small and so intimate. Like, I don't know if they're gonna do things like that ever again. And honestly, I would fully understand if they didn't, because, you know, obviously, like, COVID, hello. But something like that, so intimate, where you actually get to be in a small environment with someone who, in which you love so much, and to be able to go up to them, to sit from one member to the next, and have them sign something, it seems like such a special memory, and getting to see, like, the behind the scenes of that feels like I'm there, in a sense, and it makes me really happy, and they're so goofy, and they have to make, a game out of something at some point in time. Like, there is always a side game going on, and hello, it happened, and oh no, I love them so much. It's a little ridiculous, so yeah, we're gonna move on to episode 28 now, and see what happens. Dun, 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 dun. Hi.
on your day. Okay. He's leading us to the people. Not in sync. My lip is itching. Yes. He took the camera. You were stolen. Not a bad person.
Hello. Why are you two together? Ooh. Ooh. Y'all know that man's got a good voice. They're so cute. Hi, I love you. Vern is just vibing. Of course.그럼 마지막으로 고잉 세븐틴 하면서 끝낼까요? 시작! 고잉 세븐틴! They're so cute! Hi! 안녕하세요. 번호의 셀캠입니다. He's a prince. You can't tell me he's not a little prince. 번호의 셀캠입니다. 나 도와줄래? That eyebrow raise is ridiculous. 준이랑 하고 왔어. He's like, I'm not good at this. Do you want to help? 안녕하세요. 번호의 셀캠입니다. 나 도와줄래? You gonna help? 형 이런 거 잘하잖아. 뭔가가 있어. 아무렇게나 막 이렇게 하면. 난 그 뭔가가 없어 항상. 그래서 되게 맨날 다큐야. 그러면 그 뭔가를 한번 어떤 걸 해야 할까 생각을 해볼까요? 뭐 그 네, 저희가 오늘 뮤직뱅크 1위 후보예요. 네, 어때요? 네, 1위 하고 싶어요. 그러면 이걸 키우니까 제가 그럼 네. 사물개그 하나. 사물개그. 오케이. 사물개그. 한번 번호니의 셀콤이니까 사물개그 가도록 하겠습니다. 여러분, 잠시 번호니가 생각할 동안 잠깐만 시간을 끌어주세요. 여러분, 번호니가 회담 한번 왔습니다. 됐으면은 됐다고 말해주세요. 오케이. 번호에 됐다고 하는데 과연 번호가 어떤 걸 했을지 설명해 줘. 시작. 됐고. 아, 네. 힘으로 태권도를. 아, 좋습니다.
생각을 했네요. 진짜 번호 근데 진짜 형이 멋있어. 잘 살린다. 네. 그럼 번호는 이제 번호니의 셀캡 이렇게 번호니는 3월 개그를 통해서 여러분들께 다가왔습니다. 여러분 어떻게 재밌게 보셨나요? 아, 또 이렇게 재밌게 봤다고 yes. 많은 분들이 소리를 질러주시네요. 번호니가 이제 마무리하고 네. 저는 오케이 okay. 오케이 okay. 보잘 것 없지만 봐주셔서 감사합니다. He's so awkward. I love him. I'm going to go to the house. 안녕하세요 순간의 귤먹방의 순간입니다. 네 오늘 귤을 먹어볼 건데요. 오케이. 여러분 맛있는 귤이기 때문에 맛있게 별로 상큼하게 상큼하게 먹어보도록 하겠습니다. 오케이. 귤도 굉장히 맛있네요. 문준이시죠? 안 받아갑니다. This is you? I don't know. 알겠습니다. 숨소리만 들어도 문준이님인 거 알 것 같아요. He's like, yep. Oh, he is such a goof. 랩교실을 한번 해볼까? 아, 네. 디노의 랩교실. 네, 사실 많이 부족하지만 저도 한번 배워보고 팀에 아 랩이요? 네, 알겠습니다. Listen, no, because The vocal team has done a cover of one of the hip hop unit songs before, and Joshua's not bad. He's not bad on stage during one of those. DK, on the other hand, I can't take DK seriously. I really can't. Look, I love him. I have seen other things where he is very serious, but in a hip hop performance, I can't take him seriously because of his smile and it's just his giggles. I can't. It's too much. 필요 없어요. 네, 그런, 이런 I am literally loving Dino's hair right now. This like this fun little just the perm. It's the perm is getting to me. That's not the right button. Hello? 필요 없어요. 형이 그런 뭐랄까 이런 표현하는 방식 중에 그냥 하나일 뿐이지 형 들어볼 때 괜찮아 그런 것처럼 그 형 파트를 랩으로 한번 해주세요. 괜찮아 이런 일들 많잖아. 네, 거기서 뭔가 약간 이걸 리듬을 살리는 리듬을 살려야 돼요. 괜찮아 약간 이렇게 리듬을 살리는 괜찮아 그냥 포인트 악센트를 줘보세요. 자 렛츠고 1, 2, 3, go! 괜찮아 이런 일들 많잖아. Yeah! Yeah! 훌륭합니다. 랩을 해야 돼요. 거기서 랩을 또 흥이 필요해요. 괜찮아 이런 일들 많잖아. 후! 일어나줘야 돼요. 이해를 세븐에 괜찮아 이런 일들 많잖아. 후! Yeah! Turn up! 에이 오늘 아 참 후에 오케이 오늘 오랜만에 차박이래니 자 차박이래 오늘 오늘 샤이 장 중얼간디 약간 그 셀럽스 만드는 방찬 랩하고 싶은데 약간 잘 모르겠지 일단 불이나 잘하면 될 것 같은데 일단 최초 보기할게요 일단 이상이 방찬인데 약간 잘 모르겠어 일단 Look at his smile, come on. Look at his smile, it's so cute. 시켜서 하는 거예요. You think?
하겠습니다. 사랑합니다. 규 씨는 한마디 있어요? 아, 네. 우선은 항상 제가 음악하는 거에 있어서 항상 저희의 첫 번째 날과 우리 여러분 바로 캐럿들이고요. 여러분 있어서 저희가 더 힘내서 너무 기다리고 싶습니다. Have heard me talk about like award shows and stuff and like how much I genuinely love like seeing like them win like their first award or just an award in general, like that honest real reaction that you get from that win, getting to see that on stage, it's always so important to me because I don't know, I always feel like it gives me like a deeper love and appreciation for the group to see how like excited and shocked they were to win, but getting to see a behind the scenes of that win, something I've never gotten to see before, and I love them so much. They're so odd in certain like moments, but they warm my freaking heart and I love it. And this is like, this content is so incredibly wholesome, and like I don't know how someone could watch stuff like this and like not fall in love with them, so yeah, I'm just putting that out there. But anyway, we are now going to go on to our last episode from this season, which is episode 29. This is a relatively longer episode, so yeah, let's get right into it. Let's go. Oh no. 특집 고잉 세븐틴 MC를 맡게 된 원우, 도겸, 고수입니다.
안녕하세요, 버니입니다. 안녕하세요, 우시입니다. 안녕하세요, 준입니다. 안녕하세요, 민규입니다. 안녕하세요, 조샤입니다. 안녕하세요, 디에스입니다. 안녕하세요, 정한입니다. 안녕하세요, 세븐틴 막내 준입니다. 안녕하세요, 세븐틴의 종갈리 데스코스입니다. 네, 세븐틴의 메인 보컬 승관입니다. 우리 MC 소개도 한번 해볼까요? 네. 네. 안녕하세요, 오늘 MC를 맡게 된 DK입니다. 네, 안녕하세요. 오늘 MC를 맡게 된 원우입니다. 네, 안녕하세요. 준입니다. 오 gosh. 여러분, 오늘이 무슨 날인지 압니까? 무슨 날이죠? 바로 바로 무슨 날이죠? 바로 12월 25일 어? 크리스마스! 와! Wait, isn't that the same outfit that Dina wore for Snapshoot? Isn't that basically what he was wearing for Snapshoot? Am I crazy? Maybe I'm crazy, but I'm pretty sure. It's awesome! Essentially. 자, 그래서 저희가 특별히 준비한 게 있습니다. 어쩌죠, 그렇죠. 역시? 바로 크리스마스를 위해서 크리스마스 케이크를 준비했습니다! 케이크 들고 가? 알겠습니다. 아, 저 오늘 루돌프니까 루돌프처럼. They're so cute. Oh my gosh. 우리 케이크 왔으니까 소원을 빌고 촛불을 부는 걸로 하죠. 그러면 대표로 한 명만 소원을 얘기를 해볼까요? 얘기를 해보고 네. 각자 소원도 해보는 거. 아 이런 것도 리더 형이. 그렇죠, 그렇죠. 이런 것도 리더 형이 딱 크게 한 말씀 해주세요. 이럴 때 할 리더. Only in this kind of situation am I the leader. 이럴 때 할 리더. 내년에는 모든 멤버들이 아프지 않기를 바랍니다. 네. 그리고 제가 이어서 한번 해볼게요. 아, 맞네. 그리고 우리 캐럿들, 세븐틴 형들도 모두 건강했으면 좋겠고 2018년 한 해에도 저희의 꿈과 캐럿들의 꿈이 이뤄지길 바랍니다. 야, 네. 아, 좋아요. 자, 그러면 케이크 다 같이 한번 불어볼까요? 그러면 MC 세 분이 불어주세요. 아, 네, 그럴까? 거기서 그래도 멀리 있어도 콧바람으로 네, 불어주세요. 그럼 다 같이 콧바람 한번 불어주세요. 13명이 콧바람. 아, 13명. 자, 하나, 둘, 셋. 아, 또 제가 또 크리스마스여서 또 개그를 또 준비했어요. Oh god, okay. 자, 크리스마스 OMC 한번 가보도록 할게요. 아, 분위기 망치는 건 아니겠죠? 오늘 다 같이 띄워주는 거예요. 하나, 둘, 셋. 크! 크리스마스에 크리스마스가 다가왔어요. 오케이. Okay. 하나, 둘, 셋. 리! 이제부터 정말 시작인 것 같은데요? 하나, 둘, 셋. 스! 스바라시! 하나, 둘, 셋. 와! 많이 컸습니다, 생각을 해요. 하나, 둘, 셋. 스! 스바라시아 정말 재밌네요. 아, 그래도 네. 이 고인세븐틴 영상이 이제 공개되면은 크리스마스가 한 2시간 정도 남을 거예요. 네한 9시 10분에 Because it's always on 10:10, which it's not anymore, but still. 네한 9시 10분에 해야 돼. 저는 크리스마스에 추억이 있어요. 뭐요? 저는 제가 초등학교였어요. 근데 제가 아침 일찍 일어났어요. 아무도 안 일어나요. 몇 시에 일어났죠? 한 5시 20분. 어릴 때는 약간 그 설렘 때문에 일어났어요. 근데 딱 밖에 창문에 화이트 크림을 쓴 거 같아요. 그때가. 그리고 또 5시 20분이니까 아 5시 20분 아니야. 한 7시 정도로 하자. 아 5시 20분 해가 안 뜨니까. 그치. 밝은데 진짜 다 하얗고 발자국 하나도 없고 거기 딱 그게 꽂혀가지고 That's very pretty. 크리스마스 하면 그게 가장 생각이 나요. Yeah, we don't have that in Korea. 안 나갔습니다. 저 진짜 창문으로 이렇게 보다가 다시 일어났죠. 네, 그렇죠. 그렇죠. 나는 그게 떠오르는데 어떤 얘기? 세븐틴 TV 그 아 맞아 맞아. 연극한 거. 아 정말 야 연습생 때. 아이고 그때 나무 아니었어 나무? 근데 내가 그날 처음 들어오니까. 처음 들어온 날 세븐틴 TV 켰죠. 왜냐면 이제 여기서 사야 되니까. 아 이거 봐야 되니까. 딱 5분 동안 보고 껐습니다. 너무 재미가 없었다. 멤버들은 산타 할아버지를 몇 살까지 믿는지 궁금해가지고. 자, 일단은 저는 뭔가 저희 집이 굉장히 현실적이었어요. 네. 나도 그래서. 그래가지고 막 저희 아버지도 제가 늦둥이여가지고 저희 엄마 아빠도 별로 뭔가
친구들이 막 산타로가 지금 선물 준다고 이러지 전혀 안 하셔가지고 일어나면 그냥 뭐 닭죽 같은 거 먹고 나는 산타를 믿었던 기억조차 없어. 모르는 게 뭐 하나도 없어. 믿었던 적이 디노를 뭔가 믿었을 것 같은데. 나는 안 믿었었어. 어 왜? 지혜 주차 믿었어? 나는 계속 그냥 엄마가 나 잘 때 그 자기 전에 양말과 머리 위에 하나 놓고 일어나자마자 항상 편지와 선물 항상 들어가고 있어요. 산타 할아버지가? 어, 한 동생 같은 친구네. 동생이야. 그래서 계속 믿으다가 okay, but that's really cute. 어느 년도에서 그 크리스마스 날에서 엄마가 넣는 거 봤어요. 그리고 너무 감사하는 마음이 계속 생겼어요. I love him. I love him so freaking 봤어요. much. 그리고 너무 감사하는 마음이 계속 생겼죠. 태어나서부터는 잘 안 믿었던 것 같아요. 태어나서부터는. 네, 네. 태어나기 전에는 약간 태어나기 전에 약간 믿었는데. 네, 네. 태어나기 전에도 약간 믿었는데. 그때는 안 믿기 힘든데. 아, 네. 그렇죠. 고인 세븐틴 연말 결산이잖아요, 오늘이. 네, 네. 이제 고인 세븐틴 얘기도 좀 해봐야죠. 그렇죠, 해야죠. 야, 자기는 솔직히 고인 세븐틴 보면서 자기 나오는 것만 보지 않고 정말 다 처음부터까지 다 챙겨봤다. 오케이. 너 내 옆에서 너만 나오는 거 사람은 내가 봤는데. 야 진짜. 형. 고인 세븐틴은 형들 앞에서만 보는 게 아니에요. 아니, 그냥 많이 봐요. 저도 자기 전에 있잖아요. 제 거 이렇게 그냥 일단 급하니까 스케줄 잘 보면 내 것만 본 다음에 딱 집에 들어가서 다 처음부터 끝까지 봅니다. 그래서 보고 아 재밌다. 얘는 나보다 재미없네. 자 그러면은 자 정확히 지금 이걸 녹화하고 있는 일자에서 정확히 지금 월요일날 나온 이번 네. 월요일에 나온 그 고잉 세븐틴 스토리가 뭔가요? 어 이번 아, 컴백이라 팬미팅 첫 팬사인 아 맞아 첫 팬사 첫 팬사 팬들이 주신 서포트 서포트 먹고 맞아 첫 팬사 그 전 이환이가 과일 먹었잖아요. 어, 과일 먹은 거 형 그 파인애플 제일 맛있었다며. 맞아 맞아 yes? 진호 진호 너만한 절대 아니네. 지금 무슨 소리야. 진호 진호 너만한 절대 아니네. 그래 그런 의미에서 승관 씨랑 보는 씨가 뭐 준비한 게 있다고. 그러니까요. 뭘 준비하셨죠? 뭘 준비하셨죠? 마술 준비했어요. 물을 준비했어요. 바로 팔에서 이제 물이 나와요. 네, 그래서 저희가 준비를 했는데 2017 고잉 세븐틴 연말 결산 통계 브리핑. 오, 센스가 생겼어. 옛날 같았으면 브리핑 안 짰거든요. 나 지금 대본 보고 있었는데 대본이 없어가지고 뭐야? 아 제목 읽고 있었구나. 브리핑. 네, 됐습니다. Let's go. 시청해주신 캐럿분들에 대한. 다양한 통계를 또 조사해봤습니다. 네, 과연 어떤 통계일지 지금부터 브리핑 시작하겠습니다. 이야, 좀 안 맞았어요. 아, 가장 많은 조회수를 기록한 에피소드. 우와, 오, 뭐, 기대돼, 기대돼. 저 언제일 것 같아요, 여러분? 나 맨 처음. 전... 정답! 아, 오케이! 아, 얘 정말 김이 팍! 김이 팍! 하셨어요. 역시 맞습니다. 네. 2017년. 너무 힘들다. 역시 맞습니다. 네. 2017년 6월 5일. 네. 처음 공개된 에피소드 영화. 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 영화였습니다. 아, 영화. 그쵸, 그쵸. 알겠어요? 그리고 시청 연령 및 성별은 당연히 또 여성 팬분들이 okay. 많으시니까 여성 비율이 평균 92%. 오. I wonder what those numbers are now. 8%. 오. 많이 봤어. 우리 아니야? 우리 아니야? My dad enjoys watching it. 우리 여성이에요. 시청 연령은 또 많이. 18%. I think that's us. 우리 여성이에요. 시청 연령은 또 많이. 18세에서. 24세까지의 시청률이 okay. 가장 높았지만 I wonder how much that changed now. 놀란 사실 어떤 거죠? 1%의 시청자분들이 있는데 네. 이분들이 지금 만 65세 이상 그래도 재미를 보셨다는 게 아, 사실 저 Why not? 우리 할아버지 너무 감사합니다. 네, 신기해요. 감사합니다. 자, 여러분이 고인샘을 어떻게 보고 계신지 okay. 시청객의 유형도 조사를 해봤는데 휴대폰으로 휴대전화로 보시는 분들이 It's more convenient. 그쵸. 아무래도 저희도 휴대전화로 많이 보죠. 맞아요, 맞아요. 맞아요. 네. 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 그리고 저는 그 어디서 가장 많이 보셨는지 그러니까 시청 국가들 뭘 좀 알아봤는데 okay. 네. 한국뿐만 아니라 일본, 인도네시아, 태국, 미국, 말레이시아, 베트남, 브라질 이렇게 한 곳 다 말씀드리기 어려울 정도로 다양한 곳에서 시청해 주셨는데 네 우선 감사의 말씀 먼저 전해드리겠습니다. 근데 좀 재밌는 게 있는데 특별히 이 중에서 나라별 시청자가
딱 한 명인 곳들이 있어요. 1%가 아니라 한 분이 1%가 아니라 한 명. 타지키스탄. 타지키스탄. 짐바브웨, 짐바브웨, 수리남, 수리남, 스와질란드, 스와질란드, 콩고, 콩고, 세인트 키츠 네비스. 이 많은 나라에서 한 분씩만 봤어요. 네, 안도라, 에스토니아, 바누아투. 와. 이렇게 딱 한 분씩만 추천해주셨다. 저희에게도 좀 생소하게 느껴질 수 있는 나라인데도 저희 나라에서 저희의 세븐틴. How intriguing that literally one person from these places in which they name were watching the show at this time. Obviously, I'm sure like things have changed maybe in certain places because they have grown a lot since 2017 and their fandom has grown bigger. Like we are bigger now. So I am curious to know the numbers now. 나름대로 나라에서 저희의 세븐틴 모습을 증명해 주신 분에 대해서 너무나도 감사합니다. 감사합니다. 여러분 이렇게 올해 고잉 세븐틴에 대한 다양한 통계로 결과를 알아봤는데 지금 이거 보고 계신 여러분들의 많은 관심. 네, 제가 이렇게 또 통계 발표도 할 수 있는 게 아닌가 생각이 드는데 그렇죠, 그런 식. 그렇죠. 지금까지 관이 너니의 통계 브리핑이었습니다. 씨 수고하셨고요. 네, 끝까지 네. 합의 안 맞는 모습 네, 정말 아, 네, 너무 재밌었습니다. 네. 아, 감사드리고 아 고잉 세븐틴 촬영을 하면서 기억에 남았던 에피소드는 어떤 게 있는지 한번 좀 멤버들 차례대로 얘기해 볼까요? 그 민규 농사 놀러 갔다. Ooh, that was a really fun episode. 고잉이 진짜 정말 Porky came that episode. 풍차돌리 그 기구 타면서 갈비뼈가 이렇게 튀어나올 뻔했거든요. 저희가 너무 이렇다니까 이제 쉴 때 Yeah. 그게 나온 게 너무 좋았어요. 고잉 세븐틴의 승관이 형이 언행일치 리허설을 하는데 춤을 췄잖아요. 사실 그 전부터 That was really actually really fun. 재밌게 하고 있었잖아요. 근데 그게 캐럿분들도 아시게끔 이렇게 고잉 세븐틴 통해 나갔다는 게 So Dino was literally watching all of these episodes. 네, 근데 용산 분이가 엄청 총을 잘 치게 나왔어. 아니, 별로 무기지야. 그 사실 현장에서는 굉장히 웃겨요. 그 사실 말이 안 되는 라인들이 많고 okay. 그런데 그 센스로 저희가 해서 반응 호응해 주는 거지. 방송을 보니까 막 조명이랑 막 있으니까 괜히 멋있어 보이기라고. 네. 아 근데 얘가 근데 진짜 센스가 너무 좋아요. 네, 센스가 정말 좋아서 끝나는 눈앞에 지금 제가 또 에피소드를 말씀해드리고 싶네요. 네, 어떤 게 아 역시 연예 시청자 나와요. 네, 그 에피소드 25화인가? 25화? 25화인가 6화인데 저희 컴백 프레젠트 쇼. 그러니까 저희 컴백할 때 그 쇼케이스. So fucking cute. I can't. 25화인가 6화인데 저희 컴백 프레젠트 쇼. 그러니까 저희 컴백할 때 그 쇼케이스. 그 비하인드였는데 저는 아직도 잊지 못해요. He's like, listen to him. He watches everything. He knows. Like, episode 25, this is what happened. He's like, yep. 그 비하인드였는데 He's so cute. 저는 아직도 잊지 못해요. 그때 원우 형이랑 우지 형한테 인터뷰를 했었는데 제가 인터뷰 진짜 정말 컴퓨터 타자기 졸라 아닙니다. 형은 이제 대답도 안 하셨어요. 야, 근데 그래가지고 이제는 말할 수 있어요. 아니 근데 한 번씩 아, 저 캐럿분들이 골고루 네. 저희 멤버들 얘기를 들어보고 싶어 하실까봐 탈퀴했는데 네. 그렇게 할 줄은 몰라가지고 아 진짜 아, 너무 아 근데 너무... 제가 그때 아마 이어폰을 끼고 있었어요. 그거 제가 다 알려준 거예요. 아 근데 진짜 진짜 재밌었어요. 아, 이거 진짜 다 이거 진짜 재밌었어요. 어떻게 알려주게 했어 근데 왜냐면은 그런 거 있잖아요. 컴백 쇼 가면은 순간 시간에 오늘 뭐 하세요? 기대가 되죠? 무슨 기대가 되죠? 나한테 오면은 비디오의 그 물음이 다 편집이 될 수가 있어. 그쵸, 왜냐면 그쵸. 많은 분량이 있기 때문에 네, 거기서 네. 재미나게 디노를 다 살려준 거예요. 저는. 네, 맞아. 힌트 잘 들었고요. 네. 감이 맺히신 것 같은데. 아 근데 디노가 진짜 열정을 가지고 이렇게 멤버들이 찍는 모습을 보고 정말 멋있다고 생각을 했거든요. 디노 씨가 이 고잉 진짜 세븐틴을 진짜 엄청 열심히 촬영했어요. 그건 여러분들 알아주시면 좋겠습니다. 네. 진동님 고잉 세븐틴에서 찍었던 영상들을 써서 만들었었거든요. 아, 네. 네. 그래서 저는 그게 가장 기억에 남아요. 아, 캐럿 그 모습. 그쵸. 맞아. 그 무대에서 찍은 고잉. 그렇지. 막 무슨 난리 나고 막 힐링 나고 막 난리. 그리고 저희가 이제 콘서트 올라가기 전에 네. 구호를 항상 했었잖아요. 아, 네. 구호가 항상 남겼었는데 매번 달라졌어요. 맞아요. 처음에는 디노 구호가 너무 좋았어요. 디노 구호가 뭐였죠? 보여주세요! 보여주세요. 제가 그때 네. 처음 구호를 외치는 거라서 네, 네, 네. 조금 떨렸어요? 떨렸어요. 그래서 근데 막 깔끔하게 파이팅 이렇게 짧게 몇 마디 딱 하고 딱 하잖아요. 근데 저 그게 약간 부족했었나 봐요. 그래서 자 우리
우리 잘할 수 있잖아요? 네. 이렇게 하면서 말을 막 개화하는 식으로 그래서 물어봐. 네. 물어봐. 아 근데 재밌더라고요. 아, 화이팅을 그걸 지금 한번 구워보고 저희는 내년 크리스마스니까 겹쳐주요? 연말 결산이니까 연말 결산 크리스마스 다 겹쳤으니까 오늘은 12월 25일 크리스마스죠. The way they're all looking at him. 오늘은 12월 25일 크리스마스죠. 우리 캐럿들에게도 보답하는 세븐틴이 되고 크리스마스 우리 다 같이 즐겁게 보냈으면 좋겠습니다. 다같이 크리스마스도 화이팅! 예! 구호하는 호시고 호시하면 구호잖아요. 아, 네. 난요 구호. 아 호시 호시 안녕하세요. 구호야. 뭐 호시 구호는 이렇게 하는 건 한번 보여주세요. 네. 자 잡아보세요. 소리야 자 가자. 막말 화이팅. 막말 화이팅. 나도 못 봤는데. I don't even know what I was saying. 막말 화이팅. 막말 화이팅. 나도 못 봤는데. 이게 기합이 되게 잘 들어가. 잘 받아줘. 자. 리액션. 세븐틴. 세븐틴 그 세 글자에 엄청난 많은 의미들이 있어요. 아, 그래? 자, 세븐틴! 2017년 정말 너무너무 수고했고 2018년도! 난타? 파이팅! 편지 너무 잘 살려서 감사해요. 그 어느 남 뭐 뭐지? 아 맞아 알렸다. 준영이 장난이나 개그를 치면 저희가 약간 썰렁해가지고 싹 멈추잖아요. 근데 그걸 또 편집해주셔가지고 아름 크레이지 러브 노래 그 구절을 따가지고 했었잖아요. 근데 되게 보면서 재밌게 봤거든요. 뭔가 진짜 우리로 방송을 만든 듯한 약간 진짜 뭔가 다시 리얼리티를 찍은 느낌이어서 좋았던 것 같고 정말 보이시고 왔죠. 작업하는 것도 되게 좋았던 것 같아요. 뭔가 진짜 딱 작업하는 거 보여줄 수 있고 I really like that episode. 캠프도 모습도 많이 나왔죠. 캠프파이어 녹음할 때 Which was so cool. 우지 형이 야 지금 얘도 멋있잖아. 예스. 제가 하필 그때 녹음이었는데 녹음 너무 잘해가지고 예. 누가요? 네. 제가 우리가 너무 잘해가지고 네. 아 이렇게 정말 많은 매력들이 있었는데 이 매력들 중에 좀 이렇게 세 가지를 한번 이렇게 정해볼까요? 오케이. 평소에 보일 수 없었던 세븐틴의 뭔가 다른 모습과 좀 더 사생활적인 모습들이 좀 편하게 담기는 것 같은 것들이 정말 매력이었던 것 같아요. 맞아요. 큰 매력이었던 것 같아요. 그리고 월드투어를 다니면서 이제 다 직접적으로 이제 콘서트에 오시지 못한 분들까지 저희 월드투어를 같이 다니는 그런 간접 체험을 할 수 있어서 정말 좋았던 점이었던 것 같아요. 네. 그리고 마지막은 예능의 신! 세븐틴의 예능 추사 출연! 박재현 선배님이 굉장히 아끼시고 김구라 선배님이 인정하시고 그 이름 그냥 뭔가 캐럿들과 우리의 기억하지만 추억? 추억 네. 저희가 단 한 번이라도 이거를 뭐 저희끼리 뭐 재밌자고 하는 느낌이 아니라 그렇죠. 캐럿들에게 저희의 재밌는 모습 보여주고 맞아요. 같이 좋아하고 같이 슬퍼하고 캐럿도 당기고 네. 그렇죠. 네. 그래서 그런 모습을 위해서 이게 고잉 세븐틴이 계획된 거였잖아요. 그만큼 고잉 세븐틴 간다 세븐틴 사실 과로가 있어요. 캐럿이 있어요. 우리 캐럿들 아 그런 속대 말을 해주고 싶네요. 네. 그러나 추억 이게 가장 큰 매력이 아닐까 싶습니다. 야 좋습니다. 좋습니다. 그러면 세 가지를 제가 단어로 좀 줄여볼까요? 네네. 오케이. 사생활 간접 체험 그다음에 추억. 아 사생활 간접 체험 추억. 네. 오케이. 좋습니다. 약간 이어지니까 이상하네요. 사생활 간접 체험. 네. 사생활 간접 체험. 사생활 간접. 자 그러면은. 아 올해 2017년 동안 이제 활동을 하면서 또 월드투어도 하고 우리 캐럿분들을 위해서 매주 월요일 호시 10분에 또 이렇게 찾아뵀었었잖아요. 네네. 네. 정말 활동하면서 틈틈이도 촬영도 하고 네네. 그리고 또 어떻게 하면 캐럿분들이 되게 좋아하실까 네네. 되게 고민을 많이 했던 그런 다양한 모습을 되게 많이 보여드리고 싶었는데 네네. 아 이렇게 아쉽게 됐네요. 맞아요. 네. 그렇지만 네? 갑자기 왜 아쉬워요? 왜 아쉬우냐고요? 왜 아쉬워요? 바로 고잉 세븐틴이 잠시 제 정비 시간을 For them now, but not for us because we can just jump right into 2018. 그러나 여러분들 이게 뭐야? 너무 아니 이게 뭐야? 이게 무슨 일이야? 지금 안 해요. 저희 그럼 이 방송 안 할래요. 네, 지금 나가주세요.
오케이, 이거 그럼 어떻게? 형들이 몇 명 있는데 여기? 형들이 몇 명 있는지 머리 뜯어놓고. 아, 근데 맛있다라는 거죠. 여기서 끝이 아니고요. 그렇죠, 그렇죠. 이제 고인 세븐틴은 2018년에도 계속 되는 exactly. 거예요. 그런 거예요? 잠시. 네. 이런 거예요? 나 기댄 거예요? 재정비 후에. 뭐야? 아니 이게 뭐야? 네. 재정비 후에. 아 어떤 어떤 분이야? 오늘 씨 저희야. 아 이거 반찬이야. 나 진짜 이거 기다리고 있었어. 무슨 The editing. Oh my gosh. 네, 재정비 후에 이제 더 새롭고 재밌는 컨텐츠를 들고 올 건데요. 네네. 어떤 건지 아직 밝혀드릴 순 없지만, 네. 많이 기대해 주셨으면 좋겠습니다. 그렇습니다. 저희 캐럿들 조금만 더 기다려주면 저희가 더 다양하고 더 재밌는 모습으로 찾아가도록 하겠습니다. 네, 저희 고잉 세븐틴 지금까지 정말 저희 멤버들의 그런 다양한 모습 그리고 자연스러운 모습 많이 보여드렸었는데, 2018년에는 더욱더 편안하고 더욱더 재밌는 모습 많이 보여드릴 거고요. 조금 더 각 잡힌 짜여진 또 재미난 것들도 많이 준비할 테니까 캐럿분들도 정말 많이 기대해 주셔도 될 것 같습니다. 많이 기대해 주세요. 네, 그리고 크리스마스도 그리고 또 올해도 참 저물어가는 이 시점에서 우리 멤버들 덕담하듯이씩 한번 오글거리는 것 같아요. 덕담할 거는 사실 딱히 생각 안 나고 그냥 사랑해요. 말이 필요 없다, 사랑한다. 2018년에 조금 더 재밌어졌으면 좋겠고. 아, 네. 그래요. 그래요. 2017년 완벽하는데 더 완벽한 남자 되자. 아, 2018년 더 완벽해라. 야. 파이팅. 너는 한 해 동안 정말 고생했고 앞으로도 더 고생했으면 좋겠고 우리 앞으로 세븐틴 열심히 함께 더 발전하고 더 멋있는 모습 보여줄 수 있는 그룹이 되기 위해 열심히 노력하자. 네. 파이팅! 2017년에는 진짜 열심히 한 모습이 너무 멋있어 보였고 몸은 안 좋지만 2018년에는 진짜 많이 많이 좀 쉬고 나서 많이 나아졌으면 좋겠어. 항상 멤버들에게 따뜻한 마음 이렇게 해주고 정말 고맙고 그리고 앞으로도 계속 함께합시다. 함께하자. 우리 진호는 2018년에도 형들이 아무리 장난쳐도 다 받아줄 수 있는 그런 넓은 다른 동생이 됐으면 좋겠다. 그리고 리더로서 많이 힘들 거예요. 안 힘든데? 네네. 조금 힘들더라고요. 맞아. 그래서 힘든 것도 잘 견뎌내는 모습 보면 너무 멋있고 되게 본받을 점이라고 생각을 하고 있어서 내년에도 힘냈으면 좋겠습니다. 힘내라. 형으로서 덕담을 해주자면 자기 자신을 조금 더 아끼고 사랑했으면 좋겠습니다. 정말 아끼고 사랑이라. 네. 저도 가끔 그 생각을 했어요. 왜 내 자신을 사랑하지 못하냐. 왜 생각을 했었는데 좋습니다. 아 우리 오시 형. 우리 오시 형. 아 네 소랑 잡고 요 우리 오시 형 올해 참 우리 아버지를 보면 형이 우리 팀 있어 너무나 좋다고 생각이 드는데 그 형이 늘 가지고 있는 열정 내년에도 더 보여줬으면 좋겠어. 아 맞아. 항상 2018년도에도 정말 많이 배울 수 있는 제가 정말 오늘 많이 배우고 배울 수 있는 그런 원우가 될 수 있도록 됐으면 좋겠습니다. 너 덕담을 해달라니까요. 원우 씨 건강하고 행복하세요. 아 네 감사합니다. 도겸이는 2018년 건강하고 행복하고 돈을 많이 벌었으면 좋겠어. 아 맞아. 아 그만해 뭘. 저 이거 독단 욕을 하는데요? 네. 딴 거. 2010년 동안 한 해 동안 너무나도 일단 수고 많았고 그리고 번호니가 제가 사실 커가는 걸 보면서 되게 뭔가 마음이 이상해요. 약간 되게 어렸을 때부터 봤는데 연습생 때 이렇게 본 그 작은 번호니가 이렇게 더 멋있어지고 성장하고 이렇게 그런 모습들 보면서 되게 뭔가 대견스럽기도 하고 뿌듯하기도 하고 뭔가 아빠 마음인 것 같아요. 뭔지 알죠? 내년에도 더 번호니가 할 수 있는 그런 하고 싶은 것을 다 했으면 좋겠고 그런 그냥 행복한 일들이 가득했으면 좋겠다는 그런 형의 마음이 있어요. Stop it! Stop it! You are so sweet. 멤버들 서로
입담을 이렇게 해봤는데요. 네. 오늘 이렇게 고잉세븐틴 연말 결산하면서 어땠는지 소감도 이렇게 한 번씩 좀 들어봐도 될 것 같아요. 네. 뭔가 2017년도에 이런 일이 있었다라는 걸 제가 5년 있다, 10년 있다가도 고잉세븐틴 영상을 보면서 아 이랬구나 라고 뭔가 추억을 되새김질 할 수 있는 정말 좋은 영상인 것 같아서 굉장히 뿌듯하고 사실 더 좋은 컨텐츠와 더 좋은 모습들 또 처음 보는 모습들, 색다른 모습들 다 보여드릴 수 있는 컨텐츠가 되었으면 좋겠고요. 또 오늘 이렇게 또 크리스마스를 기념해서 멤버들과 함께 이런저런 얘기하니까 또 기분이 너무 좋네요. 네, 장기 씨도 좋은 모습 기대하겠습니다. 우리 성장하는 모습이 담고 있고 exactly. 나중에 시간 지나면 보면 또 마음이 따뜻해지고 I can't even think about like them looking back on it now and just reminiscing on like memories from 2017. Oh. 뭔가 나중에 시간 지나면 보면 또 마음이 따뜻해지고 그리고 캐롤들이랑 같이 성장하는 거 느끼니까 기분 너무 좋아요. 2018년도 더 멋진 사람 되도록 노력하겠습니다. Yeah. You're amazing and ready, John. I love you. 원호 씨. 2018년에도 더 이제 화이팅해서 많은 콘텐츠들을 보여드려야죠. 네. 정말 좋은 시간이었던 것 같아요. 네. 네. 다음에도 또 이런 시간을 많이 가지도록 하겠습니다. 네. 정말 2017년 저희 세븐틴에게 정말 소중한 그런 한 해였던 것 같고요. 저희 2018년에는 더욱더 좋은 모습 많이 보여드릴 테니까 네. 많이 사랑해주시면 감사하겠습니다. 네. 좋은 모습으로 다시 돌아오도록 하겠습니다. 네. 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 지금까지 2017 고잉세븐틴 연말 결산이었습니다. 지금까지 저는 MC 도겸, 원우, 호시였습니다. 고잉세븐틴은 계속된다! 와! 고잉세븐틴이었습니다. 세븐틴! 감사합니다! 고잉! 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 호시여! 노나! 왔다! 이렇게 둘이서! And that's the end of 2017, and now we're going into 2018, and I'm sad because that was really, really heartwarming, and I wasn't expecting like a Christmas episode where they were being all sweet and cute with one another, and there was a blessing in the heart, and DK's speech to Vernon, and oh no, I'm gonna cry.